ใด เชิญชวนท่านไปทำบุญ เชิญชวนทุกท่านเข้าวัดเข้าวา รับศีลรับพรหลวงตา เสริมคุณค่าให้กับจิตใจ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ว่างจากการงานเมื่อใด เชิญชวนท่านไปทำบุญ กระทำความดี เรื่องนี้ไม่ต้องอายใคร ฝากเพลงเชิญชวนหญิงชาย อย่าอายเรื่องการทำบุญ นอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่บารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง และสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ส่งไปยังสถานีในเครือข่ายคลื่นสีขาวหลายสถานี บ่ว่าจะเป๋นตางจังหวัดลำปูน จังหวัดเจียงใหม่ แล้วก็ตางจังหวัดเจียงฮายนะ จังหวัดใก้เคียงในช่วงเวลานี้ ขอบคุณครูบาอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม ตี้เมตต๋าเชื่อมสัญญาณ ฮับสัญญาณ ไปออกอากาศตางสถานีปลายทาง หลายพื้นตี้เนาะ ต๋อนนี้ตางลำปางก็มัวเปิดเพลงอยู่เน่อ ลำปางต้องตากไปหาทุกวัน ก่อนบ่าอั้นละอ่อนมันก็ลืม ศรัทธาญาติโยมขออนุญาตสักครู่นึ่งเน่อ ได้จิไปตางลำปางก่อนนะ บ่ได้เกาะสัญญาณหื้อกำเตื้อ ตางลำปางละอ่อนเขาก็ทำงานเนาะ ลูกเกาะสัญญาณเลย ครับ ได้ครับผม ครับ ครับ ศรัทธาญาติโยมตี้ฟังอยู่ตางเจียงใหม่เนาะ ตางเจียงฮาย ได้ปบปะกั๋นแหมแล้ว สำหรับค่ำนี้แลงนี้ เนื่องจากว่าตางคลื่นสีขาวต้านอาจ๋ารย์ประทัด ต้านอาจ๋ารย์ปะประหลัดณัฐพงษ์ ทิตาอุทธศิรินะ ต้านอาจ๋ารย์ต้านจะมีภาระธุระตี้จะต้องจัดก๋านในช่วงนี้เนาะ เลยบ่สามารถจะเข้ารายก๋านได้ ตะกี้ก็ต้านสามเณรลักษณ์ ปัญโญนันท์ เข้ารายก๋านแตนไปแล้ว 1 ชั่วโมง ชั่วโมงหลังนี้เนาะ ตางเจเจก็ติดต่อมา ต้านอาจ๋ารย์มหาเข้ารายก๋านแตนตุ๊ปี้นัทยิมนะ อ้าว โอเค ก็เท่ากับว่าต๋อนนี้ตางเครือข่ายคลื่นสีขาว ตางเจียงฮาย ตางเวียงป่าเป้า ก็ได้ฮับฟังรายก๋านไปพร้อมกั๋น ก็ขออนุโมทนาบุญขอบคุณกับผู้ตี้ประสานงานมา น้องเจเจ ช่างเทคนิคของสถานีวิทยุในเครือข่ายคลื่นสีขาวของเฮา เป๋นห่วงเป๋นใยรายก๋านดูแล ถ้าคนนั้นบ่เข้า คนนี้บ่เข้า เจเจก็คอยประสานงาน เป๋นตั๋วแทนของต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม บางครั้งบางทีต้านอาจ๋ารย์บ่ได้สั่ง บ่ได้กำชับไว้ น้องเจเจก็อาศัยว่าฮู้จักกับอาตมา เปิ้นก็โทรมาหานะ แจ้งหื้อทราบ แล้วก็หาคนมาจ้วยจัดรายก๋านในช่วงนี้ อ่ะ ปบปะกั๋นแล้วค่ำนี้แลงนี้เนาะ ศรัทธาปี้น้องตางลำปางได้ยินแล้วเนาะ ลำปางตะกี้น้องนัทนะ น้องนัทอาจจะบ่ตัน เพราะบางทีทุกวันจะต้องเตือนเปิ้น เตื้อเขาก็ทำก๋านทำงานอยู่ในช่วงตี้ต๋อนค่ำต๋อนแลงก็ลืมเวลา บ่ได้ผ่อนาฬิกาตลอดเนาะ ก็จะต้องเตือนเปิ้นก่อนเสมอ แต่วันนี้ลืมเตือนไปก่อน ก็พอดีว่ามาเปิดฟังอยู่ เออ ยังบ่ฮับกำเตื้อ ต๋อนนี้ฮับแล้วเนาะ ศรัทธาปบปะกั๋นวันนี้ วันจันทร์ วันจันทร์ตี้ 12 เดือนพฤษภา ศักราชพระพุทธาได้ 2568 พระวสา ก็ข้ามวันวิสาขะมา 1 วันเนาะ ศรัทธาปี้น้องหมู่เฮาเจ้าข้าตังหลาย ทุกคนทุกท่าน วันวิสาขบูชาตี้ผ่านมา ก็คงได้เป๋นโอกาสตี้ดีตี้งาม ตี้ได้บำเพ็ญยังตานปารมี ศีลปารมี ภาวนาปารมีกั๋นตลอดเนาะ ในช่วงของบางตี้บางแห่งเปิ้นเริ่มกิจกรรมนะ เกี่ยวเนื่องกับวันวิสาขบูชา ตั้งแต่ต้นเดือนมาแล้วศรัทธา สัปดาห์พระพุทธศาสนาวิสาขบูชา ซึ่งตังระดับสากลหรือว่าระดับโลกนะ เปิ้นก็ไปประชุมกั๋นตี้ประเทศเวียดนาม ต้านอาจ๋ารย์ใหญ่ของเฮาก็มีโอกาสได้ประชุมตวยเปิ้น ไปร่วมประชุมสมัชชาพุทธศาสนาโลกในวันวิสาขบูชาตี้ประเทศเวียดนาม โอ้ ได้เก็บเกี่ยวประสบการณ์ ได้มาเล่าหื้อฟังก็เป๋นตี้ตื่นต๋าตื่นใจ๋เนาะศรัทธา วันหมู่เฮาตังหลายบ่ได้ไปอย่างอั้น เฮาก็ไปวัดวาใก้บ้าน หลายคนก็ได้ไปทำบุญต๋อนเจ๊า หลายคนก็ได้ต๋อนบ่ายก็ไปฟังธรรม ต๋อนค่ำคืนก็ไปเวียนเตียน ครบบริบูรณ์หมด บางพ่องก็ฮักษาศีลตึงห้าตึงแปด บริสุทธิ์บริบูรณ์นะ ก็ขออนุโมทนาบุญกับทุกบุญตี้ศรัทธาญาติโยมได้ทำ แล้วก็วันนี้ก็เอาบุญมาหื้ออนุโมทนาตวยเนาะ กะเดี๋ยวก็จะบอกหื้อว่าบุญอะหยังตี้จะหื้อศรัทธาอนุโมทนา แต่ช่วงนี้สวดมนต์ไหว้พระก่อนเนาะ ศรัทธาบางพ่องก็เงี่ยงหูฟังบ่ได้จะสวดมนต์ สวดแล้วกราบพระพร้อมกั๋นเนาะ กราบหนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อภิปูชยามิ อิมินา สักการะนะ ธัมมัง อภิปูชยามิ อิมินา สักการะนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญะเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นอีกครั้งนึ่งเน่อ กราบนึ่ง พุทธัง วะรันตัง สิระสา นะมามิ กราบสอง ธัมมัง วะรันตัง สิระสา นะมามิ กราบสาม สังฆัง วะรันตัง สิระสา นะมามิ ท่านศรัทธาสาธุชน คนดีตังหลาย ไหว้พระสวดมนต์นะ ทำความดีในเบื้องต้น เป๋นก๋านต้อมจิตต้อมใจ๋ วันนี้ทั้งวัน อาจจะมีธุระปะปัง จัดก๋านจัดงาน ทำก๋านทำงานหลายอย่างหลายประก๋าน จิตใจ๋บ่ได้เว้นวรรคเนาะ จิตใจ๋อาจจะเหนื่อยจะเพลียกับเรื่องนู้นเรื่องนี้นะ มาเถิงเมื่อค่ำยามแลง ได้ไหว้พระสวดมนต์ เป๋นก๋านต้อมจิตต้อมใจ๋ หื้อมาอยู่ในร่องในรอยตี้จะได้สนทนาอู้จ๋าสารธรรม สำหรับค่ำนี้แลงนี้ ศรัทธาปี้น้องหลายคนก็อาจจะสงสัย เสียงจะได้อึกอักอึกอัก มีเสียงรถตวย มีเสียงไซเรนตวยเนาะ เนื่องจากว่าอยู่ในช่วงก่ำลังเดินทางเนาะ วันนี้ได้เดินทางไปหาคุณหมอ หมอตี้เปิ้นจะดูแลเรื่องเส้นเรื่องเอ็นหื้อเนาะ ข้องใจ๋เรื่องสุขภาพของตั๋วเก่า ไปหาหมอ วันก่อนหมอก็หื้อยาแก้ปวดนะ เปิ้นว่ากระดูกหมอนรองกระดูกเสื่อม หื้อยามากิ๋นเดี๋ยวก็ดีขึ้นนะ กิ๋นยาไป 2 วันแล้วยังเจ็บเหมือนเก่า เจ็บกว่าเดิม ก็เลยว่า เอ๊ะ มันบ่ใจ้เรื่องกระดูกแล้วก้า น่าจะเป๋นเส้นเอ็น หรือว่ากล้ามเนื้อ ความฮู้สึกมันเป๋นอย่างอั้น ซึ่งกล้ามเนื้อหรือว่าเส้นเอ็นนี่มันต้องอาศัยหมอ หมอตี้เปิ้นชำนาญหรือว่าเชี่ยวชาญในด้านนี้ ตี้จะดูแลฮักษาได้ เนื่องจากว่ามันมีอาก๋านหนักแล้วเนาะ ก็เลยเลือกหมอหน่อยนึ่ง จะเอาหมอตี้เปิ้นมีประสบก๋ารณ์แต๊ๆ นะ แล้วก็เปิ้นอยู่โรงพยาบาลศูนย์ เป๋นหมอกายภาพบำบัด เป๋นหมอตี้ฮักษาแบบแพทย์แผนไทย ก็ฮู้จักอยู่คนนึ่งเนาะ เปิ้นอยู่ตี้เสริมงามปู้นน่ะ ศรัทธา คุณโยมสุรชาติ อุปป้อเนาะ ก็ฮู้จักกั๋นมาเมินแล้ว พอดีต๋าเจ๊าเปิ้นตั๊กมาก็เลยถามเปิ้นว่า วันนี้เปิ้นอยู่ตี้ไหน อยู่โรงพยาบาลก่อจ๊า อยากจะหื้อเปิ้นเช็คดูว่า อาก๋านตี้อาตมาเป๋นนี่มันจะเป๋นเรื่องเส้น เรื่องเอ็น เรื่องกล้ามเนื้ออย่างใดพ่องเอกอะ พอดีเปิ้นก็ตอบมาว่าวันนี้เป๋นวันหยุด อยู่ตี้บ้าน ถ้าอาจ๋ารย์มาหาก็จะดูแลหื้อ จัดชุดใหญ่หื้อเลยว่าอั้นเนาะ ก็เลยได้เดินทางไปหาเปิ้นต๋อนค่ำต๋อนแลงนี่ละ ศรัทธาญาติโยม ก็เลยไปอยู่เมินหน้อยเนาะ เปิ้นนวดอยู่ พอนวดเสร็จแล้วออกเดินทางกลับมาก็ โอ้ บ่ตันเถิงวัดสักเตื้อ ก็จ๋ำเป๋นจะต้องจัดรายก๋านบนรถ ก็หลายครั้งหลายคราแล้ว ศรัทธา เดินทางบ่เถิงสำนักงาน บ่เถิงตี้ ก็จ๋ำเป๋นต้องจัดรายก๋าน ก็ว่ากั๋นไปเนาะ อาจจะซัวะรายก๋านไว้ จะบ่จัดในช่วงนี้ คนอื่นก็บ่ได้บอกใผหื้อมาจัดแตน ก็กั๋วศรัทธาจะเดือดร้อนว่า อ้า จะใดแหมแล้ว อาจ๋ารย์สมชาติเป๋นเพลงเยิงๆ แหมแล้ว บ่จัดรายก๋านก้าเนาะ ก็ทุกวันถ้าอาตมาบ่มีเหตุจ๋ำเป๋น บ่เจ็บเป๋นเย็นอุ่นขนาดนักนะ ก็จะพยายามจัดรายก๋านจ๋นได้ในทุกๆ วันตี้รับผิดชอบ วันนี้ก็ได้รับผิดชอบทดแทนท่านอาจ๋ารย์พระครูปลัดณัฐพงษ์นะ ตุ๊ปี้นัทนะ อยู่ตี้วัดป่าจัน วัดดอนจัน บ้านป่าจัน อำเภอเวียงป่าเป้า ท่านอาจ๋ารย์ก็บ่ได้เข้ารายก๋าน อาตมาก็เลย ต๋อนนี้ก็เท่ากับว่าเข้าไปในคลื่นสีขาวตวย แล้วก็เข้ารายก๋านของ 106.50 เมกะเฮิรตซ์ ตี้ลำปางของเฮาตวย ศรัทธาอี่ป้ออี่แม่ตังหลายตี้ได้ฟังอยู่ในขณะนี้เนาะ ต๋อนนี้ก็เดินทางเข้ามาเถิงในวัดบรรพตสถิต สักกำเสียงก็คงจะได้อยู่ในภาวะปกติเนาะ ขอบคุณทุกคนทุกท่านตี้ติดต๋ามรายก๋านอยู่ในช่วงนี้ ในเวลานี้ ก็เสียงอาจจะยังบ่ชัดเจนเตื้อสักกำก่อนเนาะ ก่อยจะชัด ต๋อนนี้มาเถิงแล้ว ศรัทธาญาติโยม ก็วันนี้เนาะ ตะกี้ได้อู้จ๋าไปว่าจะเอาบุญมาฝากศรัทธาญาติโยม เป๋นบุญตี้อาตมาภาพและครูบาอาจ๋ารย์ร่วมกั๋นทำในวันนี้ วันนี้ตี้วัดบรรพตสถิตนะ มีก๋านได้เคลื่อนย้ายพระพุทธรูปนะ พระพุทธรูปซึ่งอยู่ในศาลา เมื่อก่อนนี้เป๋นศาลาสวดมนต์ ศาลาปฏิบัติธรรม แต่ว่าระยะหลังมานั้น ศาลาหลังนั้นเนาะ ก็บ่ได้ใจ๊ในก๋านสวดมนต์ปฏิบัติธรรม ก็เลยได้ทิ้งพระพุทธรูปเอาไว้ตี้ในศาลาหั้นเนาะ ก็ปิดประตู๋ไว้เหีย ก็ทำหื้อศาลาบ่ได้ มันเป๋นอย่างเนาะ ศาลาก็บ่ได้ใจ๊ประโยชน์ ปัจจุบันนี้ ต๋อนนี้ได้ใจ๊ประโยชน์เป๋นตี้เรียบร้อยแล้ว ศรัทธา ได้นำพระพุทธรูปเนาะ ตี้ประดิษฐ์อยู่ในศาลา ออกมาประดิษฐานตั้งไว้ตี้ตั้งในฐานชุกชีตี้ท่านอาจ๋ารย์เปิ้นได้สร้างไว้ใหม่ ในศาลาปฏิบัติธรรมหลังใหม่ของวัดบรรพตสถิตอยู่หน้าวิหารพอดี ศรัทธาอี่ป้ออี่แม่ตังหลาย ซึ่งอาตมาภาพวันนี้ก็ได้เดินทาง ความจริงอยู่ในช่วงเดินธุดงค์อยู่เนาะ แต่ก็จ๋ำเป๋นต้องได้กลับมาจ้วยงานครูบาอาจ๋ารย์ เพราะว่าทราบว่าเปิ้นจะมีก๋านย้ายพระพุทธรูป แล้วก็จะมีก๋านอบรมสมโภชเล็กน้อยอี้นะ ก็พอได้ทราบเหตุก๋ารณ์อย่างอี้ก็เลยได้เดินทางกลับมาเพื่อจะสนองงานจ้วยเหลือครูบาอาจ๋ารย์ ละเปิ้นไป 2 เดือนป๋ายแล้ว ก็กลับมาทีแรกว่าจะได้เดินทางกลับไปเจียงใหม่เนาะ ไปลำปูน จะไปเดินธุดงค์ต่อตี้อำเภอแม่ทา แถววัดบ้านทา แถวบ้านทาดอยข้าง จะออกไป ออกตางบ้านทาดอยข้าง ผ่านไปตางบ้านทาป่าดุกทาอะหยังปู๊นน่ะ หลายๆ ทา แล้วก็จะโพดออกมาตี้ จะออกไปตางสันก๋ำแปง จะออกไปตางดอยสะเก็ด ออกตางแม่ออนปู๊นน่ะ ศรัทธา ตั้งใจ๋อย่างนั้นว่าจะเดินทางไปตี้ลำปูนวันนี้ แต่ก็อย่างว่าเนาะ ได้นัดหมายกับคุณหมอไว้ว่าจะหื้อเปิ้นดูว่ามันเป๋นเส้นเป๋นเอ็นอย่างใด ซึ่งก็เดินทางไปหาคุณหมอจ๊าไปหน้อย ศรัทธา เพราะพอดีคนขับรถ โยมเบิ้มนะ ตี้ขับรถหื้ออาตมาภาพเปิ้นไปมีธุระไปประชุมไปอะหยังอยู่ ก็เลยมาฮับอาตมาไปหาคุณหมอจ๊า พอฮับจ๊าก็เลยก๋ายเป๋นปัญหาว่าเวลามันขยับไปมันเลื่อนไป เลื่อนไปหลายชั่วโมงเนาะ ศรัทธา นัดกั๋นว่าจะไปหาเปิ้นสักบ่ายโมง บ่าย 2 โมงเองอะ พอคนขับรถเปิ้นจ๊า มันก็เลยได้ขยับเวลาไป ไปหาคุณหมอประมาณสักเกือบจะ 4 โมงแล้ว ศรัทธา เกือบจะ 4 โมงไปเถิงตี้อันสำนักงานของคุณหมอเปิ้นเนาะ ก็ทำหื้อได้ล่าจ๊าไป ก็เลยบ่ได้เดินทางไปจังหวัดลำปูนดังตี้ได้ตั้งใจ๋แต่แรกไว้ ศรัทธาญาติโยม วันนี้เนาะ ครูบาอาจ๋ารย์เปิ้นได้เคลื่อนย้ายพระพุทธรูปไปติดตั้ง ไปประดิษฐานตี้ฐานชุกชีตี้ศาลาบำเพ็ญบุญลานปฏิบัติธรรมแห่งใหม่ หน้าวิหารของวัดบรรพตสถิต สองรูปสององค์ วันนี้อาตมาภาพก็ได้เป๋นเจ้าภาพโรงทาน ตึงก๋วยเตี๋ยว ตึงขนมจีนนะ หื้อกับศรัทธาตี้เปิ้นมาร่วมงาน ก็เอาบุญเอากุศลตี้อาตมาภาพได้เป๋นเจ้าภาพโรงทาน ได้จ้วยก๋านจ้วยงานครูบาอาจ๋ารย์ในวันนี้มาฝาก มาแบ่งมาปั๋นศรัทธาญาติโยมทุกคนทุกท่านเนาะ ช่วงวันก่อนเนาะ ได้อู้จ๋ากั๋นไปเถิงเรื่องหัวข้อธรรม เรื่องก๋านอภัยทาน เรื่องก๋านอโหสิกรรมนะ ศรัทธาญาติโยม ก็มีหลายคนโทรมาว่า ต้านอาจ๋ารย์ ตี้ต้านอาจ๋ารย์อู้นั้นเป๋นเรื่องจริงนะ เป๋นแต๊นะอาจ๋ารย์ เมื่อก่อนนี้อี่แม่ เพราะว่าได้อัน ได้เวลานึกเถิงคนตี้เกยทำอะหยังกับเฮาเนี่ย เฮาก็บ่ม่วน เฮาก็เครียด บ่สบายใจ๋ นอนบ่หลับ พอกึ๊ดเถิงหน้าเขาก็นอนบ่หลับ ต่อมาอี่แม่ได้ฟังต้านอาจ๋ารย์และครูบาอาจ๋ารย์เปิ้นอู้เถิงเรื่องก๋านหื้ออภัย แล้วก็ก๋านอโหสิกรรมว่าเป๋นสิ่งสำคัญ เป๋นเรื่องสำคัญ อี่แม่ก็มาตรองดู ว่าตึงวันตี้ตั๋วเฮาตุ๊กใจ๋อยู่เพราะอะหยัง อย่างตี้ว่าเนี่ย คนตี้เกยมีปัญหาต่อกั๋น เปิ้นปอบ่อยู่ตวยอะ เปิ้นปอไปไหนปู๊นบ่ฮู้อะอี้นะ แต่เฮาก็ยังกึ๊ด ยังเคียด ยังแค้น ยังบ่สบายใจ๋กับเรื่องบางเรื่องตี้มันเกิดขึ้น เมื่อเป๋นอย่างนี้เนาะ ศรัทธา หลายๆ คนพอได้กึ๊ดแล้ว เปิ้นก็เริ่มได้ปรับตั๋วนะ ปรับตั๋ว ทำบุญก็อุทิศไปหื้อกับคนตี้เปิ้นเกยมีปัญหากั๋น อยากจะหื้อมันเป๋นอโหสิกรรม ศรัทธา ก็มีกำถามว่า อันถ้าเฮาทำบุญอย่างอี้นี้ คนตี้เฮาบ่ชอบเขา ซึ่งเขาต๋ายไปแล้วนั้น เขาจะอโหสิกรรมหื้อเฮากาอาจ๋ารย์ เขาจะฮู้กาว่าเฮาทำบุญไปหื้อเขา อี่ป้ออี่แม่ตังหลาย เปิ้นบอกว่าพลังจิตของคนเฮานี้สำคัญ จิตของเฮา ดำริความกึ๊ดของเฮากึ๊ดอย่างใด จิตของเฮาจดจ่อกับเรื่องใด สิ่งเหล่านั้นมักจะเป๋นความจริง มักจะเป๋นเรื่องจริง มักจะเป๋นไปได้เสมอ ก๋านตี้เฮาศรัทธาญาติโยมอุทิศบุญ อุทิศบุญหื้อกับผู้ตี้ล่วงลับไปแล้วก็ดี ก๋านตี้เฮาขออโหสิกรรมกับวิญญาณตี้เปิ้นล่วงลับไปแล้ว ตี้มีเวรมีกรรมต่อกั๋น เกยโกรธเกยเกลียด เกยทำอะหยังบ่ดีต่อกั๋น ตึงเขาตึงเฮาตี้เกยทำต่อกั๋น เมื่อวันนึ่งเฮาเกิดมีความสำนึก อยากจะละลดปลดโต้ษ อยากจะอโหสิกรรมหื้อเขา ถ้าเขาทำผิดต่อเฮา เฮาก็อโหสิกรรมหื้อเขา ถ้าเฮาทำผิดต่อเขา เฮาอยากจะขออโหสิกรรมจากเขา เฮาก็ทำบุญไปหื้อ ทำบุญไปหา แล้วก็น้อมจิตน้อมใจ๋อุทิศบุญไปหื้อเขา ขอหื้อบุญตี้เฮาทำนั้นไปส่งไปเถิงเขา แล้วก็ขอหื้อมันเป๋นอโหสิกรรมแก่กั๋น เปิ้นก็บอกว่า โอ้ ทำแล้ว อี่แม่ทำแล้วมันฮู้สึกสบายใจ๋อาจ๋ารย์ มันโล่งใจ๋เวลานึกเถิงเปิ้น ปัจจุบันนี้ก็นึกเถิงเปิ้นว่า ต๋อนนี้เปิ้นก็คงมีความสุขไปแล้ว เฮาทำบุญอุทิศบุญกุศลไปหื้อเปิ้น เปิ้นคงไปสู่สวรรค์ไปสู่วิมานแล้ว พอเป๋นอย่างนี้ หลังจากตี้เป๋นคนจากบ่าก่อนตี้เป๋นคนนอนบ่หลับ พอมาระยะหลัง พอมาทำอย่างอี้ก๋ายเป๋นคนหลับง่ายว่ะ ศรัทธา อันนี้ก็เป๋นเรื่องตี้ดีนะ อาตมาพอมาอู้เรื่องก๋านอภัยทาน แล้วก็ก๋านอโหสิกรรมหื้อศรัทธาญาติโยมได้ฟัง เมื่อวันก่อนก็มีคนโทรมาขอบอกขอบใจ๋ขอบคุณอาตมาตี้ได้อู้เรื่องนี้ ทำหื้อเปิ้นได้กึ๊ด แล้วก็ได้ไตร่ตรอง แล้วก็มีความฮู้สึกว่า มันเป๋นเรื่องจริง มันเป๋นเรื่องจริงตี้พอเฮาหื้ออภัยแล้ว จิตใจ๋ของเฮานั้นมันดี มันดีกว่าเดิม นี่ศรัทธาญาติโยม พระพุทธองค์เปิ้นจึงตรัสไว้ จึงบอกไว้เสมอว่า ก๋านตี้หื้ออภัยกั๋น ก๋านแผ่เมตต๋าหื้อกับศัตรู หรือว่าเจ้ากรรมนายเวร สัตว์น้อยสัตว์ใหญ่ตังหลาย เป๋นสิ่งตี้ดี เป๋นสิ่งตี้เฮาควรทำ แผ่เมตต๋าหื้อศัตรู ศรัทธาบางคนว่า โอ้ ศัตรูเฮาจะแผ่เมตต๋าไปหื้อมันเนี่ยหยัง มีแต่จะแช่งชักหักกระดูกหื้อศัตรูของเฮามันล้มต๋ายไปอยู่นรกอเวจี ถ้ายิ่งเฮาศรัทธาญาติโยมไปทำอย่างอั้น คนตี้จะไปสู่นรกอเวจีคือตั๋วเฮาอะ ถ้าเฮาแช่งเขา เฮาอยากหื้อเขาไปสู่นรก คนตี้ไปสู่นรกจริงๆ คือตั๋วเฮา ตั๋วเขาจะฮู้บ่ฮู้ จะอยู่ตี้ไหน บ่มีใผฮู้ได้ นี่ศรัทธาญาติโยม วันนี้จะอู้เถิงว่าก๋านแผ่เมตต๋าหื้อกับศัตรู แล้วก็เรื่องของเจ้ากรรมนายเวร เจ้ากรรมนายเวรก็คือสัตว์น้อยสัตว์ใหญ่ตี้เฮากิ๋นเป๋นอาหาร เฮาชอบกิ๋นหมูนะศรัทธา เจ้ากรรมนายเวรของเฮาก็จะคือหมู เฮาชอบกิ๋นไก่ เจ้ากรรมนายเวรของเฮาก็คือไก่ เฮาชอบกิ๋นเป็ด เจ้ากรรมนายเวรเฮาก็คือเป็ด แม้แต่กุ้งหอยปูปลาตี้เฮากิ๋นมาตั้งแต่เกิด กระทั่งวันนี้นับไปบ่ถ้วนกี่ร้อยกี่ปันชีวิต อันนั้นก็คือเจ้ากรรมนายเวรของเฮาทั้งสิ้น เนื้อหนังมังสาของเฮา อวัยวะทุกส่วน ล้วนแล้วแต่มีหุ้นส่วนของชีวิต คือสัตว์น้อยสัตว์ใหญ่ทั้งสิ้น ศรัทธาญาติโยม บางครั้งเฮาคิดว่าเป๋นของเฮาคนเดียว บ่เกยแผ่เมตต๋าหื้อสัตว์น้อยสัตว์ใหญ่ตี้เฮากิ๋นเข้าไปทุกวันทุกวัน ทั้งๆ ตี้เขาสละชีวิตของเขาเพื่อต่อชีวิตเฮาหื้อยืนยาวออกไป เขาก็ฮู้สึกน้อยใจ๋ตี้ถูกเพิกเฉย ความน้อยใจ๋ของเขาบางครั้งทำหื้อเฮาเกิดโรคร้ายเช่นมะเร็งเป๋นต้นได้ ศรัทธา บางทีก็ป่วยโดยตี้บ่ทราบสาเหตุ หมอหาเหตุบ่ปบนะ แต่พอเฮาได้แผ่เมตต๋าก็กลับก๋ายเป๋นเช่นนี้ เป๋นเรื่องตี้ดี มีตั๋วอย่างหื้อหันมากมาย ทุกครั้งตี้เฮาไหว้พระสวดมนต์ ขอหื้อได้แผ่เมตต๋าหื้อสรรพสัตว์น้อยใหญ่ตี้เฮากิ๋นเป๋นอาหาร ก๋านแผ่เมตต๋าหื้อเขาแท้จริงก็คือแผ่เมตต๋าหื้อเฮานั่นเอง ก๋านหื้อเขาคือก๋านหื้อเฮา เพราะเขาอยู่กับเฮา เฮาคือร่างก๋ายของเฮา เขาคือร่างก๋ายของเฮา เขาสละชีวิตเลือดเนื้อมาเป๋นพลังงานเป๋นชีวิตของเฮา แม้ขณะตี้เฮาอ่านหนังสือหรือว่าทำอะหยังอยู่ ก็มีพลังงานของเขาคอยสนับสนุนเราอยู่ทุกส่วน นี่ศรัทธา ก๋านแผ่เมตต๋าทำได้ง่ายๆ เพียงแต่หื้อนึกเถิงสรรพสัตว์ต่างๆ เสมอๆ คิดเถิงความดีของเขาตี้ส่งเสริมหื้อเฮามีชีวิตอยู่ได้เถิงวันนี้ หลับต๋าน้อมจิตอธิษฐาน ขออย่าหื้อเฮาเกิดโรคภัยไข้เจ็บ หื้อมีความปลอดภัยในชีวิต ก๋านแผ่เมตต๋าถือเป๋นก๋านแสดงความขอบคุณต่อหลายชีวิตตี้ถูกปรุงเป๋นอาหารอร่อยวางอยู่บนโต๊ะ อาหารรอคอยเฮาร่วมวงคบเคี้ยว ดูเหมือนเฮาบ่ค่อยคิดกั๋นในเรื่องนี้ หากแต่มองเห็นว่าทุกอย่างบนโต๊ะเป๋นความอร่อย ทั้งๆ ตี้ความจริงเฮาก่ำลังกิ๋นศพหมู ศพงัว ศพไก่ ศพกุ้ง ศพปู ศพป๋า คิดดูเถิดศรัทธาญาติโยม คล้อยหลังจากเฮาอิ่มเพียงชั่วโมงเดียว เนื้อหมู เนื้อไก่ เนื้อป๋า หูฉลามตี้เฮากิ๋นเข้าไปก็ถูกย่อยเป๋นพลังงาน เป๋นกากอาหารก็เน่าก็เหม็น เป๋นอันตราย กระทั่งเฮาต้องขับถ่ายออกมาทุกวัน ทุกวัน เฮาอาจจะคิดบ่เถิงว่าเฮาก่ำลังกิ๋นสัตว์อื่น ชีวิตของเฮาถูกเลี้ยงโดยชีวิตของสัตว์อื่น ก๋านกิ๋นก็คือก๋านต่ออายุ วันนึ่งเฮาต่ออายุสามเวลา แต่ละเวลาเฮาต้องประหารชีวิตสัตว์อื่นหลายชีวิต หลายสิบชีวิต ขนาดใหญ่พ่อง ขนาดเล็กพ่อง บางทีไข่ในท้องของป๋าเฮาก็กิ๋น ศรัทธา บ่ฮู้กี่ร้อยกี่พันกี่หมื่นกี่แสนตั๋วเนาะ ไข่มันนั่นนะ หากเขาได้เกิดมาเป๋นตั๋วก็คงเป๋นป๋าจ๋ำนวนมหาศาล แต่เฮาเคี้ยวกิ๋นเป๋นกับข้าวเพียงกำเดียว ศรัทธากึ๊ดดู ก๋านแผ่เมตต๋าหื้อสัตว์น้อยสัตว์ใหญ่ตี้เฮากิ๋นเป๋นอาหาร จึงเป๋นเรื่องตี้ควรกระทำเป๋นอย่างยิ่ง เพราะเป๋นก๋านแสดงความขอบคุณและหื้ออภัยต่อกั๋นและกั๋น หื้อเขามีความสุข หื้อฮู้สึกว่าเขามีส่วนร่วมในชีวิตของเฮา เหมือนเฮายินดีต้อนฮับแขกตี้เดินเข้ามาพักในบ้านเฮา แขกก็ฮู้สึกอบอุ่น เพราะก๋านต้อนฮับตี้ดีของเจ้าบ้าน ต่อมาก็มาเถิงก๋านแผ่เมตต๋า เถิงคนตี้เฮาฮักและคนตี้เฮาฮู้สึกว่าเขาเป๋นศัตรูกับเฮา คือเฮาฮู้สึกเกลียดชังเหลือเกิน บ่อยากจะอู้ตวย บ่อยากจะร่วมงานตวย บ่อยากจะเกี่ยวข้อง บ่อยากจะหันหน้าหันต๋าของเขา อันนี้คือคนตี้เป๋นศัตรูกับเฮาเนาะ ศรัทธา คนหมู่นี้จ๋ำเป๋นตี้เฮาจะต้องแผ่เมตต๋าไปหื้อกับเปิ้น ไปหื้อกับเขา โดยธรรมชาติของมนุษย์ยิ่งเกลียด กลับยิ่งได้อยู่ใก้ มันก็เป๋นเรื่องแปลกนะ ศรัทธา ยิ่งโกรธก็ยิ่งจะถูกแกล้ง เขาทำอะหยังลงไปดูเหมือนจะขัดใจ๋ขวางหูขวางต๋าเฮาไปหมด เพราะว่าเฮาตั้งใจ๋ไว้ผิดเสียแล้ว เพียงแต่เห็นก็เกิดเป๋นความทุกข์ เขาทำปากขมุบขมิบอยู่ไก๋ๆ บ่ได้ยินเสียง เฮาก็ยังกึ๊ดว่าเขาก่ำลังด่าเฮา นี่ กึ๊ดไปได้สะป๊ะสะเป๊ะ เฮาเป๋นทุกข์เพราะความกึ๊ด ทุกข์เพราะจินตนาก๋ารไปเอง เป๋นความผิดของเฮาเอง บ่ใจ้ความผิดของเขา บางทีเขาก็แกล้งหื้อเฮาเป๋นทุกข์ เพราะฮู้ว่าหื้อยาพิษแล้วเฮายินดีจะฮับมาดื่ม เป๋นความผิดของเฮาเอง เฮาก่ำลังจุดไฟภายในเผาเฮาหื้อมอดไหม้ หื้อเดือดร้อน นี่ศรัทธา เป๋นเรื่องตี้น่ากึ๊ดว่ามนุษย์เฮาชอบมองหาผิด ชอบจับเอาความผิด เค้นเอาความผิดของคนอื่น ส่วนความผิดของตนกลับกลบเกลื่อน บ่ค่อยจับหื้อได้ จับหื้อถูก เมื่อจับผิด เขาก็จึงพลาดความดีตลอดเวลา อะหยังเป๋นขยะก็ขนเข้ามาก๋องในใจ๋ของตนทั้งหมด สุดท้ายหัวใจ๋ของเขาก็ก๋ายเป๋นก๋องขยะตี้เน่าเหม็น บ่ใจ้หิ้งบูชาตี้งดงามอย่างตี้กึ๊ดอีกต่อไป ด้วยเหตุนี้ศรัทธาญาติโยมเฮาจึงต้องปรับเปลี่ยนวิธีกึ๊ดหื้อได้ ปรับเปลี่ยนวิธีดำรงชีวิตของเฮาเสียใหม่ บ่หื้อใจ๋เป๋นถังขยะ แต่หื้อใจ๋เป๋นหิ้งบูชา เป๋นหิ้งบูชาพระตี้งดงามทุกวัน โดยก๋านมองหาความดีของคนอื่นหื้อปบ มองในแง่บวก กึ๊ดในแง่บวก พูดในแง่บวก เพราะก๋านทำอะหยังเป๋นบวกจะทำหื้อได้ก๋ำไร เพราะใจ๋สบาย ส่วนก๋านมองลบ กึ๊ดลบ พูดในตางลบ นอกจากตั๋วเฮาเองเกิดทุกข์แล้ว ก็ยังทำหื้อคนตี้อยู่รอบข้างเฮาเป๋นทุกข์ต๋ามไปตวย เฮาควรหลีกเลี่ยงคนตี้กึ๊ดในตางลบ เพราะทำหื้อชีวิตของเฮามันติดลบไปตวย ศรัทธา อย่างตี้อู้ในวันก่อนเนี่ย บางครั้งบางทีเฮากึ๊ดลบกับเขานะ เฮากึ๊ดลบกับเขา ทั้งๆ ตี้เขาบ่ได้กึ๊ดอะหยังกับเฮาสักอย่าง ศรัทธา เฮาเกิดบ่ชอบเขามา โดยเฮาเองก็บ่ฮู้ตั๋ว บางคนก็ปลูกฝังความบ่ชอบอกบ่ชอบใจ๋ ความเกลียดชังเข้าไป ไปหาเหตุว่าทำไมเฮาบ่ชอบเขา เพราะเขาเป๋นคนอย่างโน้นอย่างนี้ ไปเซาะหาสิ่งตี้บ่ดีของคนคนนั้น เอามากึ๊ด เอามาตรึกตรอง เอามารังเกียจเดียดฉันเขา ศรัทธาญาติโยม บ่มองในแง่ดี คนทุกคน ทุกสรรพสิ่งในโลกนี้มันเป๋นเหมือนกับเหรียญสองด้าน มีตึงสองด้านเสมอ คนตี้เฮาว่าชั่วตี้สุดน่ะ ศรัทธา เขาก็ยังมีความดีของเขาอยู่ แต่ว่าเฮาเองบ่เกยไปมองหาความดีของคนอื่น ยิ่งเฮาเกลียดชังใผแล้วก็มักจะไปเซาะหากะตี้บ่ดีของเขาอะ อีนี้มันปากบ่ดี อีนี้มันชอบเล่าขวัญเขา ว่าไปหมดอะ เอาตี้สิ่งบ่ดี แล้วก็สิ่งตี้เขาเป๋นคนดีนี่ เฮาก็พยายามจะบ่สนใจ๋ บ่ผ่อในสิ่งตี้เขาทำดี หันเปิ้นทำบุญสุนทรทาน ก็มักจะว่าหื้อเปิ้น เฮ้อ ทำดีเอาหน้านั้นน่ะกะ อี้น่ะ อันนี้ศรัทธาญาติโยม สุดท้ายเฮาก็ก๋ายเป๋นคนตี้ไปเก็บเอาขยะตี้คนอื่นเอาทิ้ง หรือว่าบางทีเปิ้นบ่ทิ้งอะ ศรัทธา ไปลู่เก็บของเปิ้นมา เอามาเก็บไว้ เอามาใส่จิตใส่ใจ๋ของตั๋วเก่าหื้อเป๋นความตุ๊กข์ ฉะนั้นถ้าเฮาอยากจะมีความสุขนะศรัทธา ก๋านอภัยทาน ก๋านอโหสิกรรม ก๋านแผ่เมตต๋าหื้อเจ้ากรรมนายเวร แผ่เมตต๋าหื้อกับศัตรู เป๋นสิ่งตี้เฮาจะต้องทำ อย่างอู้เถิงเรื่องของเจ้ากรรมนายเวรเนี่ยนะศรัทธา ตึงวันนี้เฮาก็สร้างกรรมสร้างเวร เฮาเติบใหญ่ขึ้นมา เนื้อหนังมังสาของเฮาทุกอย่างทุกส่วนทุกประก๋านนี้ มันมาจากอาหารตี้ได้มาจากธรรมชาติ ได้มาจากสรรพสัตว์ตังหลาย ปูป๋ากุ้งหอย งัวควายจ๊างม้า มีหมดอะ อยู่ในตั๋วของคนคนนึ่ง เปิ้นบอกว่าคนคนนึ่งเนี่ย กว่าจะเติบใหญ่ ถ้ากิ๋นควายนี่ 25 ตั๋วปู้นนะศรัทธา ถ้ากิ๋นควายอย่างเดียวนะ ตลอดชีวิตอายุเถิง 80 นี่ จะต้องกิ๋นควาย 25 ตั๋ว ถ้าเป๋นงัว เป๋นหมู เป๋นหมูก็เป๋นร้อยๆ ตั๋วเนาะ เพราะฉะนั้นตี้เฮาเติบใหญ่ขึ้นมาทุกวันนี้ ทุกวัน ทุกวันของทุกๆ คน เฮาก็ต้องกิ๋นสัตว์เล็กสัตว์น้อยมานักหนาปะปาน ในร่างก๋ายในตั๋วของเฮานี่ก็หมุนเวียนไปด้วยพลังงานของสัตว์ต่างๆ นะ ตี้เฮาได้กิ๋นเข้าไป แม้กระทั่งเฮากิ๋นพืชพัณฑ์ธัญญาหารต่างๆ ศรัทธา พืชพัณฑ์ธัญญาหารกว่าจะได้มา เปิ้นก็ต้องฆ่าสัตว์เล็กสัตว์น้อย ศัตรูพืชต่างๆ โดนพ่นยา โดนฆ่า โดนอะหยังไปนักหนา ตั๋วตนของเฮาทุกคนทุกท่านนี้ มันต้องกิ๋นสัตว์อื่น กิ๋นสรรพสิ่งต่างๆ ไปนักสักเต้าใด จ๋นเฮาได้เติบใหญ่ แล้วก็มีก๋ำลังวังชาทำก๋านทำงานได้ทุกวันนี้ ฉะนั้นเมื่อเฮาตระหนักเถิงเรื่องนี้ก็ต้องนึกเถิงเจ้ากรรมนายเวร ทำบุญทำกุศลก็อุทิศไปหื้อเจ้ากรรมนายเวร เปิ้นได้กิ๋นได้บริโภค เปิ้นก็จะได้หื้อก๋ำลังวังชาหื้อแก่เฮาตังหลายเนาะ ศรัทธาอี่ป้ออี่แม่ตังหลาย วันนี้ก็นำเรื่องนี้มาอู้ต่อเนื่องจากวันก่อน วันก่อนอู้เรื่องอภัยทาน ต่อมาก็อู้เรื่องของก๋านอโหสิกรรม วันนี้อู้เรื่องก๋านแผ่เมตต๋าหื้อเจ้ากรรมนายเวร ความจริงก็มีเนื้อหาสาระแหมนักอยู่ในวิธีก๋านของก๋านแผ่เมตต๋า แต่ในเบื้องต้นนี้ ถ้าเฮาปรารถนาดี คิดดี ปรารถนาดีต่อสรรพสัตว์ตังหลาย ต่อแม้กระทั่งศัตรู ต่อแม้กระทั่งเจ้ากรรมนายเวรต่างๆ ศรัทธา เฮาก็จะมีความสุขใจ๋ในทุกๆ วันตี้เฮาได้แผ่เมตต๋า ทุกครั้งตี้ได้หื้อตานฮักษาศีล ได้ทำคุณงามความดีต่างๆ ก็ขอหื้อได้นึกเถิง ลำเปิงนึกเถิงคนตี้มีส่วนเกี่ยวข้องกับเฮา ตี้เป๋นศัตรูก็ดี ทำหื้อเฮาได้กึ๊ดในหลายๆ เรื่อง ทำหื้อเฮาบ่ประมาท แล้วก็เจ้ากรรมนายเวรต่างๆ ตี้เฮากิ๋นเปิ้นไป บริโภคเปิ้นไป ไหลเวียนเป๋นพลังงานอยู่ในตั๋วเฮา ทำคุณงามความดีก็ส่งไปหื้อเปิ้น อุทิศหื้อเจ้ากรรมนายเวรอย่างนี้ คนตี้บางคน โอ้ บ่ฮู้สาเหตุก๋านเป๋นโรค พอได้ทำบุญสุนทรทาน ได้แผ่เมตตาอุทิศหื้อเจ้ากรรมนายเวร บางคนก็กลับมาเป๋นปกติก็มี ศรัทธา อันนี้เป๋นเรื่องตี้ศรัทธาญาติโยมเฒ่าแก่อี่ป้ออี่แม่ตังหลายควรจะตระหนักเนาะ ว่ามันมีความจ๋ำเป๋น มีความสำคัญต่อเฮาเนาะ อ้าว ศรัทธาญาติโยม วันนี้ก่อนตี้จะเปิดสายหื้อศรัทธาญาติโยมเนาะ ได้โทรเข้ามา ก็เอาอย่างอี้ก่อนแล้วกั๋น วันพรุ่งนี้เนาะ เนื่องจากว่าวันนี้ยังอยู่ตี้ลำปางอยู่ ฉะนั้นวันพรุ่งนี้จะไปบิณฑบาตโปรดศรัทธาญาติโยมตี้บ้านโทกหัวจ๊าง บ้านหัวโต้ง บ้านหนองห้าเนาะ ศรัทธาโทรหาอยู่จานั้นน่ะ บ่ได้จะปิ๊กมา บ่ได้จะปิ๊กมา แต่ว่าวันนี้ก็ถือว่ายังบ่ได้ปิ๊กมา แต่มาพักเพื่อฮักษาตั๋วนะ วันพรุ่งนี้ก่อนจะเดินทางไปลำปูนก็จะไปบิณฑบาตตี้บ้านโทกหัวจ๊าง บ้านหนองห้า บ้านหัวโต้งเนาะ ศรัทธาปี้น้องตี้อยู่ในพื้นที่นี้วันพูกปะกั๋น อ้าว เปิดสายศรัทธา 0808844173 0808844173 เนาะ โทรมาอู้มาจ๋า โทรมาหา โทรมาสนทนากั๋นได้ เอ้า เจริญปอน แม่นิเวศ ยามศักดิ์ เจ้า ขออนุโมทนาบุญธรรมะเน่อเจ้า เจ้าแม่ บอกว่าทุกวันเฮาก็แผ่เมตต๋า แบบว่าคนฮักคนจังเนาะ เจ้าแม่ ข้าเจ้าก็จะแผ่เมตต๋า ตึงสวดมนต์แล้วก็แผ่เมตต๋า หยาดน้ำแล้วก็ ว่าไงก็เอาเข้าไปใส่เจ้าตี้ ก็ไปแผ่ ไปหยาดตี้เจ้าตี้ทุกวันเจ้า โอ้ ถูกต้องเลยเนาะแม่เนาะ ทุกวันนี้ข้าเจ้าเจื้อตี้สุด ล้านเปอร์เซ็นต์ เรื่องบุญเรื่องบาปเจ้า เจ้า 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 เฮาได้ประสบกับตั๋วเก่าเนาะแม่เนาะ เจ้า เฮาแผ่หื้อเปิ้น เปิ้นสบายเฮาก็สบายด้วยเนาะ เออ ใจ้ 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 ความฮู้สึกเฮาก็ดีเนาะ ยิ่งเฮาแผ่เมตต๋านัก ความฮู้สึกในใจ๋เฮาก็ดีนะแม่ เออ มันมีความสุข ปฏิบัติอย่างอี้ก็หลายปี๋แล้วเจ้า โอ้ ดีแล้วอี่แม่ อนุโมทนาตวยแม่เน่อ เจ้า เจ้า ขออนุโมทนาธรรมะค่ำคืนนี้เน่อเจ้า เจ้า สาธุ ก๋ำลังใจ๋เน่อเจ้า สาธุ เจ้า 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 โยมแม่นิเวศ เจริญปอน ยายพร โอ้ ค่ะ ถ้าไปอยู่ใก้เลย ให้จะไปนวด เออ ไก๋เนาะ เออ บ่าเดี่ยวดีขึ้นละ คุณโยมสุรชาติเปิ้น โอ้ เก่งแต๊ อี่แม่เปิ้นจับผ่อ เปิ้นบอกหื้อได้เลย อาก๋านนี้เป๋นอย่างใดอย่างใดน่ะ เออ บ่าเดี่ยวดีขึ้นละ โอ้ เปิ้นจับเส้นหื้อดังอึกอักอึกอักอะ ลมมันตันว่ะ เออ กล้ามเนื้อมันติดว่ะ โอ้ เปิ้นคลายหื้อหมดละแม่ เออ นั่นน่ะ นั่นน่ะ บ่าเดี่ยวนี้ยิ้มแล้วนะ ยิ้มแล้วนะ ยิ้มได้แล้วนะ เออ ขอบคุณยายพรตี้เป๋นห่วงตุ๊เน่อ สาธุ เอาปั๋นกั๋นคนน้อยยายพร เออ แม่สุขแก้ว เจ้า กราบไหว้สาเน่อ โอ้ แต่เจ๊าโอนตังค์มา 40,000 ตกใจ๋หมดน่ะ ลูกสาวอย่า โอ้ ใผ ลูกสาวโอนสตางค์เข้าไปหา ถามเข้ามาหาแม่ต๋าม 400 เนาะ แล้วมันไปกดเพิ่ม เพิ่มพวง โอ้ นั่นก่ะ เอ๊ะ กะว่าจะเอาไปใจ๊เหียแล้ว ดีใจ๊อะก่ะ ก็เปิ้นหื้อหาน่ะ เอากล้วยหอมไปตั๊วน้อย น้อย เจ้า แล้วยังแควนมาแล้วกะตี้ไปนวด โอ้ ดีละอี่แม่ ถ้าจะหายละ ยิ้มละ บ่าเดี่ยวนี้นะ โอ้ ดีแล้ว โอ้ ดีแล้ว มันหลุดออกไปเลยอะ เดี๋ยวนี้ ปาดโธ่ มันเจ็บ มันขำอยู่ เออ มันขำ เฮาฮู้ตั๋วอยู่ มันขำตั๊ดนั่นเองน่ะ มันเจ็บ เออ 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 ท่านพระมหานี่อดทนขนาดเลยนะเจ้า เจ้า อี่แม่ โอ้ หมอก็เปิ้นบอกว่าสาเหตุจากก๋านตี้สปายนัก อาจ๋ารย์ถ้าจะบ่ค่อยพักแล เดินหลายชั่วโมงแล อี่ว่า โอ้ กะแต๊กะ บางเตื้อเดิน 4 ชั่วโมง 5 ชั่วโมงก็มีอะ แม่นแล้ว เออ เจ้า บ่ได้พักหาบพักไหล่อะ วันนี้ อันยกพระพุทธรูปขึ้นแต้นขึ้น นั้นน่ะ แม่สุแก้วก็นั่งไหว้ตวยเด้อ โอ้ สาธุโยมแม่ ท่านก็ไหว้ตวยกับเจ้าน่ะเจ้า เออ ได้บุญกั๋นจัดนักเนาะ เจ้า เออ ขอบคุณอี่แม่เด้อ กล้วยหอม ทยอยหอมไป ตะน้อย ตะน้อย เออ นั่นน่ะ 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 ก้อยทำไป จะไปหักโหม ทำบุญนี่มันจึง เออ ตึงวันก็ได้นะเจ้า เจ้า อี่แม่ เอาบุญฮักษาแม่เน่อ เจ้า กราบไหว้สาเด้อ เจ้า สาธุ สาธุเจ้า อ้าว แม่สุแก้ว ศรีลาภรณ์นะ แม่เพ็ญ แม่เพ็ญ ณ ลำพูน นมัสการเจ้า ยิ้มได้ไหมอี้ แต่ยิ้มละ วันนี้ยิ้มละ ยิ้มงามหน่อยละ อ๋อ อาจ๋ารย์สะสมมากี่เดือนแล้วอ๋อ ตี้แบกเนี่ย เออ ก็ 2 เดือนป๋ายแล้วอะ เจ้า เออ โอ้ หมอเปิ้นว่า อาจ๋ารย์นั้นต้องพักพ่อง คือเดินชั่วโมงอย่างน้อยก็พัก จะหื้อเลือดลมมันไหลเวียนว่ะ มันเตื้อเดินมันมีตี้พัก เขาก็เดินยาวไปเองแม่ มันเน้นตลอดอะ กดทับนี่ฮะเนาะ กล้ามเนื้อมันเลยเกร็งว่ะ หายไวนะเจ้า เจ้าแม่ เจ้า สาธุ สาธุเจ้า สาธุเจ้า อ้าว แม่ย่าเล็ก ปาวลี โทรมาแหมใหม่ ตะกี้ไม่ตันฮับสักกำ ขอบคุณแม่ย่าเล็ก ปาวลี อันนี้ใผเอ่ย 3761 แฟนพันธุ์แท้ นมัสการครับ โอ้ แฟนพันธุ์แท้แต๊น่ะ ครับ โอ้ คนรูปหล่อ ครับ เนาะ เออ โอ้ ไปงานหยังแล้วเนาะ ครับ เออ นะกะ เดี๋ยวจะ ครับ ำเนาะครับเนาะ วันพูกจะเดินกลับไปเดินตี้แม่ทา แล้วก็วันตี้ 15 จะไปอันงานศพของอาจ๋ารย์ ต้านอาจ๋ารย์พระมหาวิษณุ จารุธัมโม วันตี้ 18 กะ วันตี้ 15 เฮาไปบ่ จะลงมา ฮะ วันตี้ 18 อะครับ อ๋อ เฮาจะไป 15 เน่อ ไปกับคลื่น เนี่ยครับ เออ จะไปกับคลื่นสีขาว 15 บ่าย 2 โมงนัดกั๋น ครับ จ้า สาธุนะ ครับ โทรมาให้กำลังใจนะครับ ขอบคุณมาก แฟนพันธุ์แท้ แฟนตั๋วจริง ได้หันกั๋นแล้ว รูปหล่อมากเลยญาติโยม แฟนพันธุ์แท้ รูปหล่อมาก อันนี้ใผ เจริญปอนแม่ เจ้า แม่จ๋าเจ้า เจ้าแม่ เจ้า แม่หันแล้วนะ แม่ก็ได้หันแล้ว ได้หันหยัง แฟนพันธุ์แท้น่ะกะ อ๋อ หันแล้วกะ เออ คนรูปหล่อ เออ หล่อเนาะ หล่อเนาะ เจ้า เดี๋ยวนี้ดีแล้วเนาะ แขนเนาะ เออ หายแล้ว ไม้ยั่วๆ ละอี่แม่ เออ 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 ดีใจแท้เนาะ ใจ้ หายแล้วนะ หน้ากาก โอ้ อัน ไปบ่จับหมออะ คนนวดบ่แต๊น่ะ เออ อันนี้หมอ อันนี้หมอเปิ้นหมอกายภาพบำบัด เปิ้นฮู้หอ เอาไปนวดไปเลยแต๊ก็บ่ได้นะ ใจ้ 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 เจ้า เออ แม่เป๋นก๋ำลังใจ๋เน่อ ตี้หายแล้วก็ใจ๋ดีตวยเน่อ สาธุ ขอบคุณเน่อแม่เน่อ เจ้า เจริญพร แม่น้อม สุภาวงศ์ เจ้า ไหล่ยังหายเจ้ากะ เออ ดีขึ้นแล้ว วันนี้ไปหาคุณหมอไปปิ๊กมาเดี๋ยวนี้แม่ ดีขึ้นนักละแม่เอ๋ย เจ้า หายไวๆ เด้อ เจ้า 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 อี่แม่ ขอบคุณอี่แม่เน่อ เจ้า เออ สาธุ สาธุ เจริญปอนแม่กัญญากะ กัญญากรเจ้า กัญญากร กราบนมัสการเจ้า เออ แม่ เอ็นดู เอ็นดูท่านมหา เออ แม่กัญญากร เนี่ย เออ อย่างเงี้ย เรื่องเจ็บป่วยมันจึงเป๋นเรื่องธรรมดา เออ เนาะ น่ากะ เออ อัน มา เฮา เปิ้นเฮาว่าหยังก่อ วัยรุ่นเหลือน้อยแล้วอะ เออ วัยรุ่นเหลือน้อย บ่ฮู้จักประมาณตั๋วเองอะ เดินอัน เดินบางเตื้อเดินยาวว่าตั๋วเองเดินได้ก็เดินไป แล้วก็อันตี้มันกดทับไหล่ทับหยังนี่บ่ได้สนใจ๋เปิ้นน่ะ เออ ใจ้ละ ใจ้ละ โอ้ กึ๊ดเถิงต๋อนเรียน เจ้า หาบข้าวเนาะ เออ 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 นามันอยู่ไก๋ถนนอะ เอา เจ้า เปิ้นเอาล้อมาไว้ตางปู๊นนี่นะ เออ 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 ไปใส่ล้ออะ เออ เออ แล้วก็หาบไปใส่ล้อแล้วก็ไปขนตี้ล้อขึ้น เฮาเข้าเปิ้นแหมนะ เออ ใจ้ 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 อิดน่ะเนาะ สมัยน้อยๆ นะเจ้า เจ้า เออ เจ้า เจ้า ขอให้ท่านหายเจ็บหายปวดเน่อ สาธุ กราบนมัสการเจ้า ขอบคุณเจ้าแม่เจ้า เจริญปอนแม่หม่อมอินแก้ว ตันวงศ์ เจ้า ไหว้สาเจ้า ท่านมหาเจ้า เจ้าโยมแม่ โอ้ ดีขึ้นเลย เออ ดีขึ้น ดีขึ้น ฮู้สึกตั๋วว่าดีขึ้นแต๊แม่ เจ้า เบาหมดละ ตี้ติดตี้ขัดเนี่ยมันเบาไปละ วันพูกก็น่าจะหายดีขึ้นละ เจ้า หมอเปิ้นว่าสัก 3-4 โมงวันพูกจะดีอะ อาจ๋ารย์ดีกว่า เจ้า โอ้ แม่อัน บ่ได้ไปอันหลวงปู่ดอยเนี่ย แม่ไปวันนะ ไปมาแล้วนี่แหละเนาะ ก่อนปี๋ใหม่นี่เนาะ อ๋อ เออ เป๋นหยังก่ะแม่ ละ แม่หอมเปิ้นละ เจ้า เปิ้นละ แล้วก็อันแม่ไปแล้วก็มาเนาะ ไปแวะวัดเปิ้นนะกะ เจ้า เจ้า แม่เอาหื้อหลานไปส่ง เจ้า ขอบคุณแม่เด้อ บุญฮักษาเด้อแม่เด้อ เจ้า เจ้า อ้าว ศรัทธาญาติโยมเด้อ เอ้า เจ้า อ้าว ลาศรัทธาญาติโยมด้วยเวลาเพียงเท่านี้ ขอความสัสดีจงมีแก่ศรัทธาสาธุชนทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เอ้า ฮับแหมนึ่งสาย เจริญปอนอี่แม่ เจ้า เจ้า ว่าอย่างใด ฮะ อู้เลย อู้เลย อ่ะ อี่แม่มัวฟังวิทยุอะ ฟังเพลง ฟังเพลง อ้าว เดี๋ยวก่อยโทรหากั๋นแล้วกั๋น อ้าว โยมแม่เปิ้นฟังบ่เข้าใจ๋ อ้าว หมดเวลา เวลาหมดเนาะ ศรัทธาก็นำรายก๋านจากลาไปด้วยเวลาเพียงเท่านี้เน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง